اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ، فاروق لقب نام عمر شان صحابہ، باطل کو تہ تیغ کیا جس نے بہر جاں، وہ شیر خدا نام علی شان صحابہ، جان سے اور مال سے امداد کیا جو، جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شان صحابہ، ثور میں صاحب کا لقب جس کو ملا ہے، ثور میں صاحب کا لقب جس کو ملا ہے، ثانی اثنین ہے وہ شان صحابہ، الفت میں محبت میں سبوں سے جو زیادہ، الفت میں محبت میں سبوں سے جو زیادہ، حضرت صدیق ہے وہ شان صحابہ، اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ، فاروق لقب نام عمر شان صحابہ۔ আল্লাহর হাবিবে ফরমাদ্দে, আল্লাহ অইলদে মুকাল্লিবুল কুলুব। আল্লাহ পাকর দুই কুদরতি আঙ্গুলর মাঝখানে বলে বন্দার কলব, যিক্কে লারে ইক্কে লরে। উমর তলোয়ার লই বাইর অইয়ে দে আল্লাহর হাবিবরে শহীদ গরিবার লাই। এহন রসুলর দরবারত যাইয়েরে উপস্থিত অইয়ে দে রসুলর গোলাম বনিবার লাই। অনে এক অক্ত নমাজ ন ফরিয়েরে 50 বার জানাজা ফইল্লে, 50 দুগুণ 100 ওহোদর ফাআরো যদি অনর ভাগত আই যায়গই সোয়াবর টাল, জানি রাইবা এক অক্ত জোহরর নমাজর সমান অই ন ফারিবো। নমাজ ইবা এত বড় এবাদত, নমাজ ইবা এত বড় গুরুত্বপূর্ণ এবাদত। আঁর জওয়ান ভাই অলরে হইদ্দি, মুরব্বি অলরে হইদ্দি, মা বইন অলরে হইদ্দি, এই নমাজর ব্যাপারে যত্নবান থাইবেন, নমাজর ব্যাপারে সতর্ক থাইবেন, নমাজর ব্যাপারে হুঁশিয়ার থাইবেন। নমাজ ছাড়ি দিবার মতো হনো যুক্তি নাই, নমাজ ছাড়ি দিবার হনো ব্যবস্থা নাই। সমস্ত এবাদত বেগ্গিন বড়, নমাজ বেগ্গিনত্তুন বড়। আঁত্তে বউত ভাই অলে ফুছার গরে, হয় দে হুজুর, মেরাজর নমাজ হ রকাত? কিয়র নমাজ? আবার ইন ফুছার গরে দে হন্নুনে হইত না, হুজুর নমাজ সালাম ন ফরে নে। এডে দুইয়ান উত্তর অনত্তু বুঝিতে অইবো। ইবা যদি নমাজ সালাম ফরইন্যা অইতো, তো মেরাজর নমাজ হ রকাত ইতে তো হইত, এতদিন ফরে কা ফুছার গরের ইতে? মনে মাত্র? হ্যাঁ? ইবা বাজাইন্যা জোয়াব দিতে উত্তর ইবা হইলে। তুই যদি নমাজ সালাম ফরইন্যা অইতি, মেরাজর নমাজ হ রকাত তুই ন জানতি নে, এতদিন ফরে আঁত্তে ফুছার কা গরর? এক। যিবা নমাজ ন ফরে ইবা ফুছার গরে দে মেরাজর নমাজ হ রকাত, তো ন ফ, ইন হনে ফুছার গরে দে, যুনে নমাজ সালাম ন ফরে এগুনে। আঁই আঁত্তে ফুছার গইল্লে আঁই উত্তর দি দে, মেরাজর হনো নমাজ নাই, মেরাজ অইয়ে দে নমাজর লাই। ন বুঝে ফেললা। হুজুরে মেরাজত যাইয়েরে কি ফাইয়ে দে রবা? আঁরাল্লাই হাদিয়া কি ফাইয়ে দে? জোরে মাতো না। নমাজ, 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 নমাজ। নমাজ ছাড়া আল্লাহর রসুলে হালিয়া কিয়ামতর ময়দানত উম্মত হিসাবে গ্রহণ গইত্তো ন। কি গরিবেন হন চাই? হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমার, কিয়ামতর ময়দানত ফত্যেক পয়গম্বর অলত্তে হাউজে কাউসার থাইবো। আঁত্তে স্পেশাল হাউজে কাউসার থাইবো, কিন্তু আঁর হাউজে কাউসারত্তুন অইন্য পয়গম্বরর উম্মতরে ফানি ফান গরিবার সুযোগ ন দিয়ুম। হাউজে কাউসারর ফানি যদি বলে কয়েক ঢোক খাইতে যিতে অয়, 50,000 বছর বলে আর তিরাশ লাইগবো। সুবহানাল্লাহ, সুবহানাল্লাহ। ইন হন ফরিবো না ন ফরিবো? ধরন ফরিবো। এডে কি দুই লম্বর হাম গরি ধরিত ফারিবা না তুঁই? মাতো না। দুই লম্বর গরি ধরন যাইবো না, যাইতো ন, লম্বর ওয়ানত থাহন ফরিবো। আল্লাহর হাবিবে ফরমাদ্দে, আঁর উম্মত অলরে ফানি ফান গরাইয়ুম। অইন্য পয়গম্বরর উম্মতরে আঁর হাউজত্তুন ফানি ফান গরিবার সুযোগ ন দিয়ুম। সাহাবা অলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, কোটি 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 জনসমুদ্র। এত বড় ময়দান, পয়গাম্বর অল বেগ্গুন থাইবো, পয়গাম্বর বেগ্গুনর উম্মত অল থাইবো। অনর উম্মতরে অনে চিহ্নিত কেনে গরিবেন? আল্লাহর হাবিবে ফরমাদ্দে, আঁর উম্মত যে নমাজ ফরিবো, নমাজর লাই অজু বানাইবো, অজুর অঙ্গ অক্কল এমন ভাবে চক চক দক দক গরিবো দে, মাডর যে মাথাত থাইবো থাহক, আঁর উম্মতরে চিহ্নিত গরিত ফাইজ্জো। তইলে মাতন না ভাইয়ল, আল্লাহর হাবিবে কিয়ামতর ময়দানত আঁরে উম্মত হিসাবে চিহ্নিত গরিবার লাই নমাজ লাইবো না ন লাইবো? লাইবো না ন লাইবো? ইবা হাদিস শরীফত্তুন দিলাম, আর উগ্গা কোরআন শরীফত্তুন ফুনন। আল্লাহ পাকে কোরআনে পাকর মধ্যে বয়ান গরের, বেহেস্তি অলরে যেত্তে বলে বেহেস্তত দি ফেলাইবো, জাহান্নামি অলরে যেত্তে বলে গাইট্টে গাইট্টে জাহান্নামত নিক্ষেপ গরিবো। জাহান্নামি অলে সরাসরি বেহেস্তি অলর হাছে, বেহেস্তি অলে বলে সরাসরি জাহান্নামি অলর হাছে উগ্গা প্রশ্ন গরিবো। আল্লাহর কোরআনে আলোচনা গরের দে, বেহেস্তি অলে ফুছার গরিবো, ما سلككم في سقر؟ ও জাহান্নামত গেইয়্যে দে মানুষ অল, হঅ না, তোরারে হন জিনিসে জাহান্নামত লই গেইয়্যে, হন কারণে তোরা জাহান্নামত গেইয়্যস, হন দোষর কারণে তোরা জাহান্নামত গেইয়্যস? আঁরা তো বেহেস্তত থাইতাম যে তোরাত্তে জাহান্নামত কা যন ফইত্তো? আঁরা কা বেহেস্ত বাইত আইলাম, তোরা কা জাহান্নামত যন ফইল্লো? তোরা এক্কানা হঅ না, হন দোষে তোরা জাহান্নামত গেইয়্যস? জাহান্নামি অলে বলে উত্তর দিবো, দোষ আঁরা বউত গইজ্জিলাম, যেগিন কারণে জাহান্নামত আইলাম, নাফরমানি আঁরা বউত গইজ্জিলাম, যেগিনর কারণে জাহান্নামত আইলাম, মালিকর হুকুমর অমান্যতা বউত গইজ্জিলাম, যেগিনর কারণে জাহান্নামত আইলাম। সমস্ত দোষ অলর বড় দোষ, মারহামারা দোষ, এক লম্বরর দোষ, যিয়ানর কারণে আঁরা জাহান্নামত আইলাম। আল্লাহর কোরআনে ফরমাদ্দে, لم نك من المصلين। ওরে দুনিয়ার মধ্যে আঁরা মুসল্লি ন আছিলাম, তোরা মুসল্লি আছিলি, এতল্লাই বেহেস্তত গেইয়্যস, আঁরা মুসল্লি ন অনর কারণে জাহান্নামত আইলাম। لا إله إلا الله ونشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي قل لأزواجك إن كنتن تردن الحياة الدنيا وزينتها فتعالين أمتعكن وأسرحكن سراحا جميلا. وإن كنتن تردن الله ورسوله والدار الآخرة إن الله أعد للمحسنات منكن أجرا عظيما. وقال رسول الله صلى الله تعالى عليه وسلم: ما استفاد المؤمن بعد تقوى الله خيرا له من زوجة صالحة، إن أمرها أطاعته، وإن نظر إليها سرته، وإن أقسم عليها أبرته، وإن غاب عنها نصحته في نفسها وماله. وقال رسول الله صلى الله عليه وسلم: لكل شيء زكاة، وزكاة الجسد الصوم. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. روز نومیدی چو آید، آشنا دشمن شود، غم جدا، شادی جدا، دولت جدا، دشمن شود. رو به سوی هر که آرم، رو بگرداند ز من، بخت چون گردد ز او بر من قباد دشمن شود. هر که پیش از وقت درمان خواه درد دل شود، گر حکیمش بوعلی باشد دوا دشمن شود. بلبل از شاگردیم شد همنشین گل به باغ، در محبت کاملم پروانه هم شاگردم است. بلبل از گل بگذرد گر در چمن بیند مرا، بت‌پرستی کی کند گر برهمن بیند مرا. گرچه من لیلی‌لباسم همچو مجنو در هواست، سر به صحرا می‌زنم لیکن حیا زنجیر پاست. مریض عشقم و ترسم طبیب ار نبض من گیرد، که از سوز جگر آتش، که از سوز جگر آتش به دست خویشتن گیرد. সম্মানিত সভাপতি, উপস্থিত হযরতে ওলামায়ে কেরাম, মানে স্টেজ টেস্টেজ তাইলে এক্কান সামনে রাখন না, ন সাবাই। এক্কান স্টেজ ইয়ে রাইলে গুনাহ অয় না। আর হইতো মনে ন হয় দুনিয়ারে ঠান্ডা গরি হতা। চিনি ছাড়া চা দিয়ে দে, চিনি 2 চামচ দিয়ে মনে হয়। মদরসা অলত্তে দরকার, মাহফিল দিলে এক্কান মদরসার পরিচয় এস্তেহার ইয়ে রাখন দরকার ন? যারা মদরস গরে ইতারা নাই ইয়ানরে চিনে। আঁই আরেক্কান মদরসর কথা কিছু হইতাম চাইলে হনো রাস্তা আছে না এডে? যেডে যাই এডে এইল্লা দে। ইন এডে শুধু এডে ন, ফুরা দুনিয়া বেরাম চলের দে এইল্লা। আঁই যাই যাইয়েরে গরম গরম ট্যাবলেট দি দি, হাইয়েরে লাইনে বেললে। বিচারা হন। হযরতে ওসমান রাদিয়াল্লাহু তাআলা আনহু বালক বালিকা মাদ্রাসা, হেফজখানা ও এতিমখানার 23তম বার্ষিক ওয়াজ মাহফিল। ফেব্রুয়ারি মাসর 1 তারিখ, শাবান মাসর 1 তারিখ। আর ফোয়া আছে দে। ওনা দিয়ে বেকুব অই গিয়ে। আর ওষুধ আছে, তার তো ওষুধ নেই তো। ہر کہ پیش از وقت درماں خواہ درد دل شود، گر حکیمش بوعلی باشد دوا دشمن شود۔ বেটাইম্মা বলে বেরাইম্মা অই গেলে ওষুধ যিবা বানাইয়ে ইবা চিকিৎসা গইল্লে ওষুধ ইন বলে দুশমন অইয়েরে দাঁড়ায়। হতা বুঝেন না হনো? ইন আরবি শের। আরবি ন, ফার্সি। ہر کہ پیش از وقت درماں خواہ درد دل شود، گر حکیمش بوعلی باشد دوا دشمن شود۔ আজিয়া ইয়ান মধ্যে মাদ্রাসা প্রতিষ্ঠিত অইয়ে দে, মাশাআল্লাহ, 23 বছরর। আঁর মুরব্বি, ইবাই তো মাদ্রাসা প্রতিষ্ঠা গইজ্জে। বর্তমান মাদ্রাসা পরিচালনা গরে তান ছেলে জনাব মাওলানা হাফেজ জাফর সাব মুদ্দাজিল্লুহুল আলী। বালক বালিকা মাদ্রাসা, হেফজখানাও আছে, এতিমখানাও আছে। এই মাদ্রাসার উদ্যোগে আজিয়ে মাহফিল, দিনত্তুন বয়ান চইল্যে, হানাফিনাও মোটামুটি হম ন চলে, যা হবর লই 9 মনওয়ালা গরু গেইয়ে। হ মন? 9 মন বলো বা। 9 মনওয়ালা গরু গেইয়ে, উন হন এডে জিনও ন আইয়ে, ফেরেস্তাও ন আইয়ে। তোর আতিয়ান ভিজা কা? আতিয়ান ফুঁছিবাল্লাই কিছু ন হইতো, তোর হাছে আছে, আঁর ন দি ফুঁছি দিতাম তোর রোডে। যাই কা যাবি। আতত ফানি বাইজ্জে দে, ট্যাবলেট ভিজি দে, আতে ফুঁছিবাল্লাই কিছু ন পাই দে। আঁর হাছে আছে, আঁর নুল ঠোল দিতাম, তোর আত্তান ফুঁছতি, ফুয়া না, তার ট্যাবলেটটা ধরতি, কেন হ? 23 বছর অইয়ে মাদ্রাসা আঁর মুরব্বিয়ে প্রতিষ্ঠা গইজ্জে। আঁই অনরার হাছে দরখাস্ত গরির, সুখে দুঃখে প্রত্যেক কিছুর মধ্যে বেগ্গুন মাদ্রাসার ফোঁয়ারে থাইবেন, ছেলে মেয়েরে দিবেন। হেফজখানার হাফেজ সাব আছে, তাইন লই হতাবার্তা হই। 15 জনর মতো ছাত্র বর্তমান হেফজখানাত আছে, মাশাআল্লাহ। ছাত্রীও প্রায় 40-50 জন ছাত্রী আছে। ছাত্রী মানি মাইয়াফোয়া আরি ও। ও হত্তুন আসমানত্তুন আইস্যে দে না জমিন ফাড়ি বাইর অইয়ে দে? মাতর আঁরার ফারার এই সমাজর এলাকার মাইয়াফোয়া। এহন জাগায় জাগায় মহিলা মাদ্রাসা অর। জাগায় জাগায়। হুজুরর মাদ্রাসার বয়স তো বউত অইয়ে। আঁরাও এক্কান মহিলা মাদ্রাসা গইজ্জি, ফতুহুর মাদ্রাসার শাখা, হামিদিয়া মহিলা মাদ্রাসা। আঁরারগান গইজ্জি দে মাত্র 14 ইংরেজিত। আলহামদুলিল্লাহ, ছাত্রী 450-র মতো আছে। 5 বছর অইতে দওরায়ে হাদিস ফরাইর, বুখারী শরীফ, মুসলিম শরীফ, সিহাহ সিত্তার হাদিস ফরাইর, মাইয়াফোয়া অলরে, 5 বছর চলের। এক্কান ঘরর হাম চলের, ঘর ইয়ানর ছাত অইবো দে 7000 স্কোয়ার ফুট। হ হাজার? 10 গন্ডা জাগা। অনরার হাটহাজারীর মাফের দা ফটিকছড়ি সুয়াবিলর ইন হন জাগা, ভূজপুরর মাফ এক ন বা? এক। 10 গন্ডা জাগা কিন্নি, আল্লায় কিনাইয়ে মাদ্রাসার লাই, মহিলা মাদ্রাসার লাই, এডে হাম চলের। ইন আঁই অনরার হাছে লারি সারির দে অবা, মহিলা মাদ্রাসার লাই। আঁরা মহিলা মাদ্রাসা গইজ্জি, আলহামদুলিল্লাহ। শুধু মহিলা মাদ্রাসা গইল্লে অইতো ন, 16 আনা, 32 আনা, 64 আনা এন্তেজাম গরন ফরিবো। মাথাত রাখন ফরিবো দে মাইয়াফোয়া। মাতো না। ইবার হেফাজত গরন ফরিবো। শেষ দরজার এন্তেহাই আমানতদার, দ্বীনদার, আল্লাহওয়ালা শিক্ষক দিয়েরে। ন মাতর? ইবলিস, ইতে হনো ফিনসিয়ান ন হার। ইবলিসে ফিনসিয়ান হার না, ফিনসিয়ান হত্তা হায় দে? চঁরি শেষ অই গেলে, আমার ন মাতর কা? ইবলিসর চঁরি শেষ অইয়ে নাকি? আইজো মাতের নিচে আছো না? হয় দে হুজুর, ইতার লয় তো দেখা ন অয়। আর দেখা ন অয় কেনে? এনে হইত ন ফারো না? হনো মিক্কে গেইয়ো, এডে ভুতর গুডুর গুডুর গরের, ইবার ইবলিস আছে, তোঁয়ার ডাগদি দিতে রইয়ে দে। আরো হয় দে ইতার লয় দেখা ন অয়। ফত্তিদিন ডিল অর শতানর লয় বলে, আইজো দেখা ন অয় বলে। মাতো না? রাইত দিন 24 ঘন্টা লাগা আছে ইবলিস আঁরে পথভ্রষ্ট গরিবার লাই, দুখ দিবার লাই, আজাব দিবার লাই, হোঁর বাঁই দিবার লাই, 24 ঘন্টা লাগা। হন? আমার দেখা ইবলিস। তো সতর্কতার সাথে গরন ফরিবো। আঁর মুফতি মাহমুদ হাসান সাব হুজুর, বারাকাল্লাহু ফি হায়াতি, বেগ্গুনে হন আমিন। হুজুর ও মহিলা মাদ্রাসা গইজ্জে, ন জানন? আঁই ফত্তি বছর সভাত আইতে হবা। এই ইনশাআল্লাহ সামনর বছরর লাই দঅত দি ফেলাইয়ে আঁরে হুজুরে। আঁইও ফতেপুরর লাই হুজুররে দঅত দি ফেলাই। এই আগামী বছর কেন 5-6 তারিখ মনে হয় সভা অইবো। হডে? মুফতি সাব হুজুরর মহিলা মাদ্রাসা, মাদ্রাসাতুল বিনাত, মাইয়াফোয়া অলর মাদ্রাসার সভা অইবো। আঁরার গাঁওর সভা অইবো দে ডিসেম্বরর 13 তারিখ শনিবারে, টন ন অইবো, ফতেপুরর, ইন এনে লারি সারি দেরি। এই মহিলা মাদ্রাসা লই মেহনত গরিবার লাই আঁই আলেম ভাই অলরে দরখাস্ত গরির হইর, কিন্তু 100% সতর্কতার সাথে গরা ফরিবো। ঠিক আছে না? বোন মুলি সাব, অনরারে এনে হই দেরি, মুলি সাবর খবর ন হইলে কেন গইত্তাম? ওয়াজর ভুতর বউত হতা ন আছে না, এনে হই ফেলাই দেরি। হনো এক মাদ্রাসার মুলি সাব বলে, ইতে ফতোয়া দের দে, মাইয়াফোয়াউনরে বলে চাই চাই ফন্না ফরাইত ফারিবো। ডঁর ডঁর মাইয়াফোয়াউনরে, হুজুর গুরা ন হন, ইতে ডঁর অইয়ে। কেনে ফরাইত ফারিবো? চাই চাই। যুক্তি খাডার? হয় দে যে ফন্না ফরায় ওস্তাদ ইবা অইয়ে দে বাফ, যিবা ফরে উন অইলদে ছেলে দে মেয়ে। বাফে যুদি ঝিউরে চাইত ফারে, ওস্তাদে শাড়ি দুরকা চাইত ন ফাইত্তো? জোরে হঅ, নাউজুবিল্লাহ। শরীয়তর মতো, শরীয়তর মতো ওস্তাদে ছাত্রীরে চঅন কি নাই? মনে মাতের কা? জায়েজ নাই। ফতোয়া দিবাল্লাই মুফতি সাব লাইবো না, অনরা দি ফেলাইত ফারিবেন, এডে মাঠত বই বই। মাতো না, কি নাই? জায়েজ নাই, হারাম, হারাম। ডঁর অইলে, গুরা অইলে ফিন্ডিস্যে, গুরা। কেন হঅ নজরত ন আইয়ে, গুরা মাইয়াফোয়া ইবাত্তে কি ফর্দা গরা ফরে না? যেহন ডঁর অই গেইয়ে, মাইয়াফোয়া ইবাত্তে ফর্দা গরন ফরিবো, হাত্তুন? উজুরত্তুন, উজুন্নিত্তুন গরন ফইত্তো ন। কেন হঅ? উজুরত্তুন ফর্দা গরা ফরিবো। তইলে ফর্দা গরন উজুরর লয় মাইয়াফোয়া ইবার লাই কি? ফরজ, ফরজ। দেহা দঅন জায়েজ অইবো না? অইতো ন, নাজায়েজ। হাদিস শরীফর সিদ্ধান্ত, আল্লাহর হাবিবর ফয়সালা, যে নাজায়েজরে জায়েজ বুঝে ইতার ইমান নাই। তোর মৌলইগিরি দূরর হতা, ইমান উদ্দা হারাইয়স। ন মাতে কা? মৌলই টলই ইন চলের দে কিয়র ফরে? ইমান ঠিক থাকনর ফরে। যেডে ইমান উদ্দা নাই, বর লিস্টিত নাম উডি গেইয়ে, তোর লই কি হতা, কি ফেদার মৌলই? হতা বুঝন না রে বাজি? তইলে ছাত্রী ইবা ওস্তাদর মেয়ে, শরীয়তে এক ডইল্যা হইয়ে, ঠিক আছে। ইয়ানর মানি ওস্তাদ ইবারে চাইত ফারিবো দে কি ন? এন ন, চাইত ন ফারিবো। হ্যাঁ, বড় বড় কিতাব অলরে শিক্ষিকা অলে মাইয়াফোয়ালে ফরাইতে হষ্ট অইবো, কন্ট্রোল গরিত ফাইত্তো ন। এই হতাল্লাই আঁরার যত মহিলা মাদ্রাসা আছে, ওস্তাদ অলে ফুরুষ অলে ফরায়, এন্তেহাই ফর্দা গরিয়েরে। কি গরি? ন মাতো কা? ফর্দা ভুতুর। তো ফইত্যেক মহিলা মাদ্রাসাত, আঁই আঁরগানর হতা হইর, আঁই যেডে আছি, আঁরাত্তে আল্লাহ পাকে গরাইয়ে, আঁই গইজ্জি, মুরুব্বি অলর ফরামর্শ মতো, এডে যাইয়েরে অনরা মনে হইলে চাইত ফারিবেন, কেলাস চলিবার অবস্থার মইধ্যে কেন লবা, এডে মাইয়াফোয়ালরে দেখিবার উজুত্তানার হনো ব্যবস্থা নাই, উজুত্তানা মাইয়াফোয়ালরে ন দেখে, ফুরাফুরি ফর্দা দি একুলে বইয়েরে ফরে। অনরা ফশ্ন গরিবেন, বলে হুজুর, হুজুরে ফর্দার এই ঢাকদি বই বই ফরার, ওই ঢাকদি মাইয়াফোয়াল বেগ্গুন ফরিয়েরে যদি ঘুম যায়। মাতো না? এডে ভুতুর উগ্গা শিক্ষিকা বই থাইবো। ন বুঝন ফাল্লা? ইবার হাম কি শুধু? মাইয়াফোয়ালরে সই দিবো। এই সুযোগে ইবায়ও কিতাব ফরি লইবো। কেন হম ন হইলে, হেন ফরন অই যার নে, ইবা কি হানর মইধ্যে মেডা দি গেইজ্জে না বাজি, ইবার ফন্না চলের। কেন হ? ইবা কি গরিবো দে শুধু? ইবার নাম অইলদে নগরান। কি গরিবো দে? নগরানি গরিবো, ইর মইধ্যে বই থাইবো, ইতারা ঠিক মতো ফরের নি, মন মতো ফরের নি। এই শিক্ষক অলর, এই মহিলা মাদ্রাসার মইধ্যে এতাল্লাই শিক্ষক শিক্ষিকা কিছু কি লাগে? বেশ লাগে। অইন্য ছাত্তরর ফন্না অইলে তো হুজুরে ফন্না ফরাইতো, সামনে দেইখতো। আর উগ্গা অতিরিক্ত কিয়র দরকার ন অইতো, শিক্ষক বা শিক্ষিকার দরকার ন অইতো। এই মহিলা মাদ্রাসার মইধ্যে বিশেষ গরি আঁরা শিক্ষিকা অল রাখি দি, মহিলা শিক্ষক অল রাখি দি, কিল্লাই? কিছু কিছু ফন্না ফরাইবো, আরগিন কি গরিবো দে? সই দিবো দে, ফারাদারি গরিবো। এই এন্তেজামর সাথে আলহামদুলিল্লাহ আঁরার মহিলা মাদ্রাসা চলের, আল্লাহর শুকর। ইয়র মইধ্যে আঁর মুরুব্বি, আল্লাহ পাকে তানে তৌফিক দি, আল্লাহর মইধ্যে হেফাজত গইজ্জে। কি গরিবাল্লাই? ন মাতো কা? মহিলা মাদ্রাসা গরিবাল্লাই আঁরা ফইত্যেক জনে তানে কি গইজ্জুম? সহযোগিতা গইজ্জুম। কি রে বা? কেনে কেনে? জিরি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই হযরতে হইতেন, এগিন অইলদে কওমি মাদ্রাসা, জাতীয় মাদ্রাসা, এগিনর লই তিন ডইল্যা সম্পর্ক লাইবো। হন? হ ডইল্যা? হ ডইল্যা? ইতারা মানুষ উগ্গা ঘর লই দিবে, মিক্কা সাব দান, মিক্কা আর খেয়াল ন গরে। হডে যাইতে মনে অইলে হস না। হত মানুষ ঘর লইবো, বাইর অইবো, ইন গইত্তে আইস্যে দে না এডে। ইবার মিক্কা বেগ্গুন, ইয়া যারা ন চায়, ইতারাও চার। অদে এডে কেন মধু টধু ফরার ফাল্লার, ইবারে চাইলে। আহা, ওয়াজত বইস্যো না বাজি, হুজুর যিবা ওয়াজ গরের ইবার মিক্কা চাইবেন, মন দিল দিয়েরে হতাবার্তা ইন হুনিবার চেষ্টা গরিবেন, ইক্কা ইক্কা খেয়াল গইল্লে ছুডি ন যাইবো ফন্না? ওয়াজ ছুডি ন যাইবো? আমার ন মাতো কা? আঁত্তে ছুডি দে, অনরাত্তে ন ছুডে, ইয়া তো ছুডি গিয়ে, আঁই কি হইতাম চাইলাম ইয়ান। মাতো না, কেনগরি হইতাম আঁই? মানুষ ঘর লইবো, ইবার মিক্কা ন চাইবেন বা। কেন হ? হ্যাঁ? মন দিল দি ওয়াজ হুনন, আঁই দুয়া হাদিস শরীফ তেলাওয়াত গইজ্জি, কোরআন শরীফর আয়াত ফইজ্জি, আল্লাহর হদ্দুর হোয়াই চাইয়ে না। ফর দিয়েরে, ইতারা ডিক্লার গইজ্জে দে হযরত মুফতি সাব হুজুরে বয়ান গরিবো ইনশাআল্লাহ। উগ্গা হাদিস শরীফ ফইজ্জি দি মাইয়াফোয়ালর নাম দি, আর উগ্গা মৌসুমি ফইজ্জি। قال رسول الله صلى الله عليه وسلم: لكل شيء زكاة وزكاة الجسد الصوم। আল্লাহর হাবিবে ফরমাদ্দে, ফইত্যেক জিনিসর যাকাত আছে, শরীলর যাকাত অইলদে রোজা। শরীলর যাকাত কি? মাতন না বা? রোজা। যাকাত মানি, আঁরা তো মনে গরি দে 1 লাখ টেঁয়া তাইলে 2500 টেঁয়া দি ফেলন, ইবা অইলদে যাকাত। তে ইবারে যাকাত কা হয়? আসলত খেয়াল গরি হুনি, যাকাত শব্দর অর্থ অইলদে ফাক গরন। হন না? যাকাতর অর্থ কি? ফাক গরন। অনত্তে 1 লাখ টেঁয়া আছে, 1 লাখ টেঁয়ার উঅরে অনর যাকাত ফরজ অইয়ে। কেনে কেনে অয়, লম্বা হতা আছে, বেগ্গিন জানি লইবেন দেরি দরকার অইলে। 1 লাখ টেঁয়ার উঅরে যাকাত ফরজ অইলে হদ্দুর অয় দে? 40 ভাগর এক ভাগ, 2500 টেঁয়া। হ টেঁয়া? মানে 1 লাখত্তুন 2500 টেঁয়ারে যুদি যাকাতর নিয়তে বাইর গরন, অনর 97,500 টেঁয়া ফাক অই গিয়ে। ঠিক আছে না? উন খাইলে আর হালাল খাইলেন, কি খাইলেন? আর যুদি 2500 বাইর ন গরন, উন বেগ্গুন নাফাক রই গিয়ে, খাইয়েরে জাহান্নামত যন ফরিবো। ন মাতো কা? তইলে রোজারে আল্লাহর হাবিবে ফরমাদ্দে শরীলর যাকাত। ফাক গরন যেতে যাকাতর মানি অইল, আঁই যদি রোজা রাখি, রোজা মানি ফরজ রোজা, ফরজ রোজা অইলদে কেবলমাত্র রমজানর রোজা। ফরজ রোজা যদি রাখি দে অয়, আঁর শরীল ফাক অই গেইয়ে, ফারেক শরীল ইয়ান হডে যাইবো? বেহেস্তত যাইবো। রোজা যদি ন রাখি, শরীল নাফাক অইবো, নাফাক শরীল হডে যাইবো? মাতো না বাজি, জাহান্নামত যাইবো। এ হতাল্লাই মা বইন অল, মুরব্বি অল, ভাই বন্ধু অল, বিশেষ গরি জোয়ান ভাই অলরে হইদ্দে বাজি, ও জোয়ান যুবক ভাই অল, রোজা ভাঙ্গিবার হনো যুক্তি নাই। রোজা ন ভাঙ্গিবেন, ভাঙ্গিত ন ফারিবেন। এহনত্তুন অইতে শাবান মাস শুরু অইয়ে, আলহামদুলিল্লাহ। এক মাসর ভুতরে রমজান আই যাইবো গই। এ হতাল্লাই জোয়ান ভাই অল, দোস্ত আহবাব অল লইয়েরে মিটিং গরন গই, ফরামর্শ গরন গই, চলো, এ বছর আঁরা রোজা রাইক্কুম, অইন্য সমত ন রাখি, হতার হতা আরি, রাখিলে তো আলহামদুলিল্লাহ, যদি ন রাখি তহন, তারফরও দোস্ত আহবাবরে লাইন গরি লন, চলো, এই বছর আঁরা রোজা রাইক্কুম, অইন্যাইন্য দোস্ত আহবাব ভাই বন্ধু অলরে রোজার দাওয়াত দিয়ুম, নিজেও রাইক্কুম, অফররেও রাখাইয়ুম। চাইয়ুন, আবার মাইর ফিডর দরকার নাই, লড়নর দরকার নাই, মাইর ফিডর দরকার নাই, কেয়ারে খুন গরনর দরকার নাই, কেয়ার ক্ষতি গরনর দরকার নাই। আল্লাহ পাকে কোরআনে পাকত ফরমার, ادع إلى سبيل ربك بالحكمة والموعظة الحسنة। আল্লাহ পাকে ফরমার দে, ও আমার বান্দা বান্দি অল, আসলত আল্লাহ পাকে হইয়ে দে হারে, আল্লাহর হাবিব দোনো জাহানর বাদশা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মানুষ অলরে কলমার দাওয়াত দিতো হইয়ে, ইসলামর দাওয়াত দিতো হইয়ে, কি দিয়েরে? হেকমতি হতা হই হই এবং সুন্দর সুন্দর ওয়াজ গরি গরি। ও মুসলমান অল, আইয়ুন না হতা বুঝি লই, আঁরা একে অফররে দাওয়াত দিয়ুম, ভালা হামর দাওয়াত দিয়ুম। রোজা ইবা সবচে বড় এক্কান আমল, এন এক্কান এবাদত। আবার চাইয়ুন বাজি, শরীয়তর যত এবাদত আছে, সমস্ত বেয়াগ্গিন শরীলর লই এক্সারসাইজ অয়, শরীলর ফায়দা অয়, শরীলর লাভ অয়। বর্তমান উগ্গা বড় ডাক্তর, যিবার শরীল লইয়েরে রিসার্চ গরের, ইবা হন ল বাজি? জাহাঙ্গীর কবির, নাম হুইন্নো না? বেয়াগ্গুনে হুইন্নো। ইবা রোজা রাইকতো হদ্দে, হইত ফারো না? হবর ন ফায় আল্লাহর ইতারা। ফাইয়ুন না, কি রাইকতো হদ্দে? রোজা। রোজা ইবা কি? শরীলল্লাই ভালা, শরীলল্লাই। তো আল্লাহর মধ্যে রোজা দিয়ে দিয়ে উকিলে রে বাবা, শরীলল্লাই কি অইবো? উপকারী অইবো, ভালা অইবো। এহন আখেরাতর সওয়াব ফাইয়ুম। রোজা ইবা কেন এবাদত হইত ফারন না বা? হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমাদ্দে, অইন্যাইন্য এবাদতর বদলা বান্দা বান্দিয়রে আল্লাহ তাআলা ফেরেশতার মাধ্যমে দিবো, কিন্তু একমাত্র রোজার বদলা বলে আল্লাহ পাকে নিজর স্বয়ং হাতে বান্দারে দান গরিবো। আচ্ছা, আল্লাহ পাকে স্বয়ং যদি নিজর হাতে আঁরে ফুরস্কৃত গরে, আঁর খুশি থাইবো না? সীমা থাইবো না খুশির? থাইকতো ন? যদি এই দেশর মধ্যে হার্ট ফেল অইয়েরে মরি যঅনর সিস্টেম থাইকতো, কেয়ামতর ময়দানত এডে মরণর হনো কি নাই, সিস্টেম নাই। নইলে খুশির কারণে স্ট্রোক গরি মরি যিতো। ন মাতো কা? খুশির কারণে স্ট্রোক গরি মরি যাইতো, এডে মরণই নাই, মরণই শেষ অই গিয়ে, মরণই উদ্দো মরি গিয়ে, এডে আর হত্তুন মরদ্দে কেন ল বা? এ হতাল্লাই আল্লাহ কেন খুশির হতা। হাদিস শরীফর মানি ইয়ান অইত্তারে, আল্লাহর হাবিবে ফরমাদ্দে, আল্লাহ পাকে ফরমাইয়ে, রোজাগিন আল্লাহ পাকে ফরমাদ্দে, আঁল্লাই যে রোজা রাইক্যে আমার সন্তুষ্টির লাই, এই বন্দা ইবাল্লাই আঁই স্বয়ং খোদা আছি। من له المولى فله الكل। যাল্লাই খোদা আছে, তাল্লাই সব কিছু আছে। এই হতাল্লাই আঁর জোয়ান ভাই অলর হাছে অনুরোধ, ও বাজি অল, ও ভাই বন্ধু অল, ছোড ভাই অল, হনকিয়া রোজা ন ভাঙ্গিবা। এই রোজা আইয়ের দে বাজি, ইবা রহমতর মাস, বরকতর মাস, তেলাওয়াতর মাস, জিকিরর মাস, ফিকিরর মাস, তাহাজ্জুদর মাস, গরিবর খবর লঅনর মাস, শরীলরে সুস্থ গরনর মাস। 100% আঁরা বাজি রোজা রাইক্কুম, ফোঁয়াইত্তে উইট্টুম, তাহাজ্জুদর নমাজ ফইজ্জুম। আল্লাহ, আঁরার কিছু ভাই অলে বিশেষ গরি বিদেশর মইধ্যে যারা থাকে, উগ্গা উগ্গাত্তে ফুছার গরে, হয়দে সেহেরি তুঁই হত্তে, হয়দে আঁই তো হয়দে 2টা বাজে হাইয়েরে ঘুম যাই গই। এদ্দুর রাইতে হাইয়েরে ঘুম যর, কি অইয়ে? আচ্ছা, যিবা 2টা বাজে হাইয়েরে ঘুম গিয়ে, ইবা ফজরর নমাজ ফরিবো না রে বা? ন মাতর। ফজরর নমাজ ফরিবার খেয়াল থাইলে ইবা 2টা বাজে কিল্লা হাইতো? 4টা বাজে উডিয়েরে আরামসে হাইবো। কেনে? এহন তো 5টা ফইয্যন্ত হাইত ফারের। 4টা বাজে উডিবো, দুই রাত, দুই চাইর 10 রহাত, 12 রহাত নফল নমাজ ফরিবো। ইবার নাম অইলদে বলে তাহাজ্জুদর নমাজ। ইবা হত বড় দামি নমাজ হইতারন ন বা? হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমাদ্দে, কিয়ামতর ময়দানত হঠাৎ গরি বলে আল্লাহর ফক্কত্তুন ডিক্লার গরি দিবো, ও আঁর বান্দা বান্দি অল, যেগুন শেষ রাইতে বিছানাত্তুন শরীলরে আলগ গজ্জিলা, চোগত্তুন ঘুমরে আলগ গজ্জিলা, মাথাত্তুন বালিশরে আলগ গজ্জিলা, গরম ঠান্ডা ফানি দি অজু কালাম বানাই, দুই চাইর রাকাত নমাজ ফরি, আঁর হতা স্মরণ গজ্জিলা, আঁর হাছে বই বই কান্দিলা, ওই সমস্ত বান্দা বান্দি কিয়ামতর ময়দানত ফিতক অই যাইবোগই। আল্লাহর হাবিবে ফরমার, এই হুকুম আইয়নর ফরে, এই আদেশ নির্দেশ আইয়নর ফরে, কিয়ামতর ময়দানর তুলনায় কিছু সংখ্যক মানুষ আলগ অইবো। মাতো না। কিয়ামতর ময়দানর তুলনায় যেগুন আলগ অইবো উন বেশ ন, কিন্তু যেগুন আলগ অইবো উনর গায় উন হনো কম ন। হতা বুঝিত আইয়্যের না রে বাবা? কিয়ামতর ময়দান তো এডে কোটি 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 কোটি, ইয়ত্তুন অইতে ফজর ফইয্যন্ত হইলেও হনো ফুরাইতো ন। কেন হঅ? ইয়ার ফরও কিয়ামতর ময়দান ইয়ানত তরে দুগুন মানুষ, এগুন কিয়ামতর ময়দানর তুলনায় যুন আলগ অইবো উন হনো বেশ ন, আবার যেগুন আলগ অইবো উনর গায় উন হনো কম ন, উনও হত কোটি কোটি অইবো আল্লায় জানে। আল্লাহ, তখন বলে আল্লাহ পাকর ফক্কত্তুন অর্ডার আইবো, তোঁয়ারা বেগ্গুন বিনা হেসাব বেহেস্তত যগই। ও মুসলমান ভাই বন্ধু অল, দরখাস্ত গরিদ্দে, অনরার হাছে হজরতর হাদিস বাণী ফোঁছাই দিদ্দে, চেষ্টা গরিবেন অ বাজি, বিশেষ গরি রমজান মাসত্তে লইয়েরে এই অভ্যাস গরি ফেলাইত ফারি নি চাইয়েন আঁরা। আল্লাহ পাকে আঁই সহ বেগ্গুনরে তৌফিক দান গরক। ও ভাই অল, ফোঁয়াইত্তে উডন না, দুই চাইর রাকাত নমাজ ফরন না, 6 রাকাত, 8, 10, 12 রাকাত যা ফরিবেন, নমাজ সালাম ফরিবেন। আঁরার দেশর মইধ্যে ফুরুষ অলে হানা আগে হায় সেহেরি, মহিলা অলে ফরে হায়। অনরা এডে হইলে হইতো ন ফারি। এইল্লা না? না, মাইয়াফুয়া অলে আগে উডিয়েরে ফোঁয়াইত্তে হোঁতা হাইলো। ন হায়। মাইয়াফুয়া অলে আগে ন হায় অবা। ইতারা রাঁধিবো, বাড়িবো, হষ্ট গরিবো, কিন্তু হাইতো ন, মরদফুয়া অলরে আগে হাবাইবো। এহন অনরা হাইতে হাইতে ফজর গরি দিলে ইতারা যাইয়েরে দিনত হঅন ন ফরিবো না? মাতো না রে অবা। তইলে ইনসাফ গরন ফরিবো। হাইতো আজিয়া হাই দাত বা। হয়তো ফুত আঁই যে হানা হাই হামত আইবো না। আঁই যে হানা হাই, অ ন মাতর, আঁই যে হানা হাই। হয়তো আব্বু তইলে অনেকখান হাম গরন। আঁর মা ভাতুন রাইনতে হতক্ষণ সময় ন লাইবো না? মা খেয়াল গরন না, হনো হইবো ইতারা হোঁশ নাই মাল্লার। সময় ন লাইবো? অনে হয়দে এতক্ষণ যের আবার নমাজ তিন ফরি আইয়ুম গই। বাফে হয়দে নমাজ ফজ্জি দি ন না, ফোয়ায় হয়দে হানা হাইয়ুম দে ন না। হয়দে আঁই যে হানা হাই হামত আইবো না, ফোয়ায় হয়দে যে নমাজ ফইজ্জুম হামত আইবো না। হানা হম হাইয়ুম দে মাইনষে গম হইবাল্লাই হামত ন আইয়ের, আবার হা ফরে। নমাজ বেশি ফইজ্জুম দে তো মাইনষে গম হইবাল্লাই হামত ন আইবো, আবার ফরা ফরিবো। ন বুঝো ফানলার। ইবা আবার এনকর। নিবে গই না কিছু? ইবা হাম ন গরের দে বউত কম অইতে। আঁই ইবারে পয়সা এসে ঠিক রাখি দি। হ না। আঁই হালি ওয়াজ গইত্তে এক্কে চলি যার দে, ইবা ন লর দে, আমার ইবারে দিয়ে আবার। লাইন গরি দিয়ে ও। আল্লাহ। মাইয়াফুয়া ফেরেশান অইবো তাল্লাই কিছু ন হই দিয়ে নি, টন হইবো না। ইতারা হউ আঁরার মাইকত ওয়াজ গরে হুজুর আবার হতা আঁরার বিরুদ্ধে হয়। কেন কও? এ হতাল্লাই আঁই ইতারারে বেশি ন হইতাম চাই। হষ্ট আছে তো বা। আঁই তোঁয়ারা তো হতক্ষণ ঘুইত্তে লাইগ্যো, ইতারা ঘুরি টুরি ন ফারের, এ সুয়ন ধরি বই রইয়ে দে। কিন্তু মাইয়াফুয়ায় যদি ওয়াজ ইন গম মতো হুইনতো, বেহেস্তত ফইলে ইতারা যাইতো। বই থাইয়েরে যদি ওয়াজ হুইনতো, মানে মাতে কা। ইতারা যেতিক্কিন ওয়াজ হুনে, অনরা তিন হুনন না ওয়াজ, ন হুনন। ইতারা যদি মন দিল দিন ওয়াজ হুইনতো, বেহেস্ত গুরগুরে যাইতো গই, বিল ফাতাইজ্জে, ডাইলো দি আঁডন ন অইতো। আঁর ভাই অলরে আঁই দরখাস্ত গইজ্জুম, অনরা ওয়াজত বই থাইবেন, মন দিল দি ওয়াজ হুনিবেন। ওইত্তারে হন হতা আল্লারে দিলর মইধ্যে লাগাই দে, যিয়ানর কারণে আল্লাহ পাকে হেদায়তর ব্যবস্থা গরে। আল্লাহর কুদরতি দুই আঙ্গুলর মাঝখানে বলে বন্দার কলব। আল্লাহর দুই কুদরতি আঙ্গুলর মাঝখানে বন্দার কলব। যিক্কা লারে বলে, মানে মাতর, যিক্কা লারে, ইক্কা লরে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু তো তলোয়ার লই বাইর অইয়ে দে হুজুররে শহীদ গরিবার লাই। মাতো না। ওমর বাইর অইয়ে দে তো তলোয়ার লই হুজুররে শহীদ গরি দিবার লাই। এই রাস্তার মইধ্যে তো কলব লারি দিয়ে খোদারত। মাতো না। দুঁর ঠিক আছে, ফেলা খোঁয়াইয়ারে ইক্কাত্তুন ওইক্কা লাগাই দিয়ে। আগে লাগা আছিল দে কুফরর মিক্কে, ইয়া খোঁয়াইয়ারে লাগাই দিয়ে দে ইমানর মিক্কে। দুঁরনি ঠিক আছে, ফালানি ঠিক আছে, তলোয়ার লই যঅনি ঠিক আছে, চেয়ারার ফরিবর্তন ঠিক আছে। যাইতে যাইতে আল্লার হাবিব মক্কার জবিনত এক জাগাত বাইতুল্লার হাছে সাহাবায়ে কেরাম যেগুন আছে, এগুন লইয়েরে দাওয়াতর হাম গরের, বয়ান গরের, ফাঁকদি দেহের দে ওমর আইয়ের ফাগলর মতো। আল্লার হাবিবে হদ্দে, আবার ইবা কিল্লাই আইয়ের হইত ন ফারি। হন গন্ডগোল গইত্তো আইয়ের হইত ন ফারি। আবার হয় দে রাতিয়া বেশি হান্দিলাম, কেন হাম অই গিয়ে ফেন লার। আবার হয় দে হইত ন ফারি হন ফেঁচ বাজায়। হন গন্ডগোল গইত্তো আইয়ের, হন দুষ্টামিল্লাই আইয়ের হইত ন ফারি। ওই বৈঠকর মইধ্যে আল্লার হাবিবর চাচা সৈয়দুশ শুহাদা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু বলে বসা আছিল। হযরতে হামজায় হদ্দে, আল্লার রসুল, ও ভাইফুত, টেনশনর হনো হাম তো আঁই চোগে ন দেখির। আঁই চাচা অনর এহনো তো বাঁচি আছি। তলোয়ার তো আঁর আতত আছে, টেনশনর হনো কারণ নাই। অনে ঘরর দরজা খুলি উমরত্তে ফুছর গরন না কিল্লাই আইয়ের। যদি কলমা ফইত্তো আইদ্দে অয় তো ঠিক আছে, অইন্য হনো উদ্দেশ্য তাইলে তলোয়ার ইয়ান দি এহন দুই টুরা গরি ফেলাইয়ুম। হনে হদ্দে? সৈয়দুশ শুহাদা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ও ভাইফুত, টেনশনর হনো কারণ নাই, দরজা খুলি ফুছর গরন উমর কিল্লাই আইয়ের, যদি কলমা ফইত্তো আইদ্দে অয় তো ঠিক আছে, অইন্য হনো মতলব লইয়েরে আইলে তারে আঁই এহন দুই টুরা গরি ফেলাইয়ুম। চাচা তলোয়ার লইয়েরে তৈয়ার অইয়ে, আল্লার হাবিবে বলে দরজা খুলি চিক্কর দিয়ে, উমর কিল্লাই আইয়্যো দে? উমর বলে চিল্লাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, কলমা ফইত্তো আইস্যি দে। আল্লার হাবিবে বলে আল্লাহু আকবার গরি চিক্কর দিয়ে, মক্কার জবিন হাঁফি উইট্যে। আল্লার হাবিব তো বউত দিন অইতে খাব দি রইয়ে দে উমররে কেনে মুসলমান বানাইবো। এহন আল্লার হাবিব ফরত অই গিয়ে, খুশি অই গিয়ে, হুজুরর আতত ঘরর বারে থিয়াই কলমা ফরের, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কলমা ফরি উমর মুসলমান অই গিয়ে, হুজুরত্তে ফুছর গরের দে, আল্লার রসুল, অনে আল্লার সত্যিকার রসুল ন না, আল্লার কোরআন অবতরণ অদ্দে ন না, অনরে আল্লাহ পাকে ফাটাইয়ে দে ন না? আল্লার হাবিবে ফরমাদ্দে বেগ্গিন সইত্য। আল্লার হাবিবরে হযরত উমর হদ্দে, বেগ্গিন যদি সইত্য অয়, অনে ঘরর দরজা বাঁধি কা বই রইয়ন, হুজুর হন না, ময়দানত নামন না, চলন কাফের অলরে সরাসরি কলমার দাওয়াত দি। অনরে নমাজ ফইত্তো ন দের বাইতুল্লাহর সামনে, আঁই তলোয়ার লইয়েরে থিয়াই থাইক্কুম। হন বেডির ফুত আইবো আইয়ুক না, অনরে বাধা দিবার লাই বউরে রারি বানন ফরিবো, ফোয়ারে এতিম বানন ফরিবো। আল্লার বান্দা অলে ফরমার, اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نام عمر شان صحابہ، فاروق لقب نام عمر شان صحابہ، باطل کو تہ تیغ کیا جس نے بہر جاں، وہ شیر خدا نام علی شان صحابہ، جان سے اور مال سے امداد کیا جو، جان سے اور مال سے امداد کیا جو، وہ عثمان ذی النورین لقب شان صحابہ، ثور میں صاحب کا لقب جس کو ملا ہے، ثور میں صاحب کا لقب جس کو ملا ہے، ثانی اثنین ہے وہ شان صحابہ، الفت میں محبت میں سبوں سے جو زیادہ، الفت میں محبت میں سبوں سے جو زیادہ، حضرت صدیق ہے وہ شان صحابہ، اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، ফারুক লকব নামে ওমর শানে সাহাবা, ফারুক লকব নামে ওমর শানে সাহাবা। আল্লাহর হাবিবে ফরমাদ্দে, আল্লাহ অইলদে মুকাল্লিবুল কুলুব। আল্লাহ পাকর দুই কুদরতি আঙ্গুলর মাঝখানে বলে বন্দার কলব, যিক্কে লারে ইক্কে লরে। উমর তলোয়ার লই বাইর অইয়ে দে আল্লাহর হাবিবরে শহীদ গরিবার লাই। এহন রসুলর দরবারত যাইয়েরে উপস্থিত অইয়ে দে রসুলর গোলাম বনিবার লাই। সামনে রমজান মাস আইয়ের। অবা, রমজানর পবিত্রতা রক্ষা গরিবেন, ফত্যেক জনে রোজা রাইবেন। বিশেষ গরি আঁর জোয়ান যুবক ভাই অলরে হইদ্দি, অবশ্যই অবশ্যই রোজা রাইবেন। অনরার দোস্ত আহবাব বেগ্গুনরে দাওয়াত দিবেন। অনর হতার দ্বারায় যদি উগ্গা মাইনষে রোজা রাখে, ইবা রোজা রাইয়েরে যে সওয়াব ফাইবো, অনর আমলনামার মইধ্যে এতিক্কিন সওয়াব আল্লাহ পাকে বলে লেখি দিবো। সাথে সাথে নমাজর ব্যাপারে যত্নবান অইয়ুম, ফাঁচ অক্ত নমাজর ব্যাপারে সতর্ক থাইক্কুম, এক অক্ত নমাজ হনিক্কায় হজা ন গইজ্জুম। অবাজি অল, রোজা বউত বড়, নমাজ ইয়াত্তুনও বড়। মাতো না? রোজা? তইলে হইলাম দে 2টা বাজে হাইয়েরে ঘুম যাইবার হনো যুক্তি নাই। শেষ রাইতে উডিয়েরে হানা হাইবেন, হানা হাইয়েরে নমাজ সালাম ফরি, ফজরর নমাজ ফরি ঘুম যাইবেন। অনে নমাজর ফরে লাম্বা টাইম ঘুম যাই ন ফাইত্তা লাই ঘুম দে অনর হামর লাই না। কিরে বা, খোদার কি জোহর অক্ত ফইয্যন্ত ঘুম গেলে কি ফিট টিয়াইবো নাকি, এডে বিছানাত যাই আজরাইল আই বাইজ্জাইবো না? আমার ন মাতে কা? জিব্রাইলে টিয়াইবো না? খোদার কি মানুষ লাগাই দিবো না টিয়াইবার লাই? তুঁই ঘুম যাই ন ফারো দে জোহর অক্ত ফইয্যন্ত নিজর হামর লাই না। ইন তোঁয়ার ব্যক্তিগত হাম। শরীয়তর মইধ্যে এহন তো রাইত বড়, এহন তো রোজা গুন এন মজা অইবো দে বাজি। মাতো না? এন মজা অইবো দে। মুসলমান দিন অইবো দে ছোড, রাইত অইবো দে বড়। হানা ফিনা এনে যিয়ান ইয়ান এক্কানও হারাফ অইতো ন। এক্কানা সিন্নি বইলে বই বই কেন গরিবে, গরম টরম গরি টরি, হনো ডইল্যা হাই ফেলাইবে দে রে বাবা, নষ্ট অইতো ন, গরম হালে হানা কি অয়? আমাদেরও হারাফ অয়, নষ্ট অই যায়। শীত হালে হানা নষ্ট অইতো ন। আবার শীতর মইধ্যে হজমি, শীতর মইধ্যে ফেডে টক জিনিস হজম হম গরে, মিডা জিনিসে, আমার ন মাতর, হজম বেশ অয়, মিডা জিনিস কি অয়? এতল্লা আচারর মইধ্যে টক দিয়ে দে শীত হালে, আম দিয়ে দে গরম হালে। ও কথা বুঝন না হনো? আম ইনরে যদি শীতত দিতু, তইলে তো এনও ঠান্ডা, অনও ঠান্ডা, বেগ্গিন চইলতু। শীতর দিন মোসাম্বি, হলার মৌসুম অইলদে শীত হালে, এগিন অইলদে টক, হজম হম অয়, শীত হালে হজম ভালা অয়। এতল্লা ইনরে আনি শীত হালে দিয়ি, আর যিবা নাকি অবাজি ফেডত হজম বেশ অয়, ইবা গরম হালে দিয়ি, হন তো ফরিবো বেগ্গিন, কেন হঅ? হ্যাঁ? খোদার মৌসুম কেন গরি বানাইয়ে দেইক্কো নি অবাজি? কেন সুন্দর গরি সিস্টেম গইজ্জে। আল্লাহ, ইন এডে বুঝিবার হনো সাইধ্য নাই। আঁত্তে ইন বুঝানোর হনো দরকার নাই। মাথায় কেডুকন হইতো ন, মালিকর হুকুম মিন বেগ্গিন মালিয়েরে চলি যগই। আল্লাহ পাকে বিল ফাতাইজ্জে বেহেস্তত গল্লাই দিবো। সুবহানাল্লাহ। এই নমাজর ব্যাপারে যত্নবান অইয়ুম। মাঝে মইধ্যে দুই উগ্গা মসলা হই দিয়েরি। আঁরার মাদ্রাসাত বউত সমত দেখি, জোহর অক্তর নমাজর ফরে জানাজা, আসরর ফরে জানাজা, মাগরিবর ফরে জানাজা, এশারর ফরে জানাজা। জানাজা মানে বুইজ্জো তো ফানলার বাবা। উগ্গা গেইয়ে গই দে, হুঁই গেইয়ে উগ্গা। দুনিয়াত্তুন উগ্গা হুঁই গেইয়ে, ফরি গেইয়ে, ফাতা ছুডি গেইয়ে। এহন ইবাল্লাই জানাজা ফরা ফরের। আঁরার বউত ভাই অল দে মাদ্রাসার বারান্দায় বারান্দায় আঁডে। কিরে বা কিল্লা আইস্যো দে? হদে জানাজা ফইত্তাম। তো জোহর গিন ন ফরিবে না বা? ন মাতো কা? আসর ন ফরিবে, মাগরিব ন ফরিবে না, এশা ন ফরিবে না? আর জানাজা যিবা তুঁই ফইত্তে আইস্যো, তুঁই ন আইলেও আঁরা ফরি দিলে তো হামি অই ন যাইতো গই। তোঁয়ার হাঁদরত কিছু ন থাইকতো। কিন্তু আঁরা যে জোহর আসর মাগরিব এশা ফরির, তুঁই এইন ন ফইত্তা লাইগ্গো। এগিন আঁরা ফইল্লে তোঁয়ার গিন আদায় অইবো না? মাতো না বা। আদায় অইবো না? তো যিন আদায় অইতো ন, ইন ন ফরর, যিন আদায় অইবো, ইন লই চলাচলি গরর। বলে, হুজুর, জানাজা ফইত্তাম মানা গরন দে না, আঁই এইল্লা হইলাম দে না। জানাজা ফইত্তাম মানা কিল্লা গইত্তাম? তুঁই আই জানাজা ফরো, সওয়াব ফাইবে, সমস্যা কি? জানাজার নমাজ ফইল্লে বলে ওহুদর ফাআরর ফাইন্যা সওয়াব অইবো। আবার ইবারে দফন গরনর গরন ফইয্যন্ত থিয়াই তাইলে বেয়াগ্গিন শেষ অইলে, এই থিয়াইয়েরে জিয়ারত গরি দিলে আরেক ওহোদর ফাআর ফান সোয়াব ফাইবে। দুই ওহোদর ফাআর অনে হামাইবেন, আঁত্তে ধরি রাখনর কি দরকার আছে? আঁরগিন আঁই হামাই, অনরগিন অনে হামন, মাতো ন বা। কিন্তু অনে এক অক্ত নমাজ ন ফরিয়েরে 50 বার জানাজা ফইল্লে, 50 দুগুণ 100 ওহোদর ফাআর যদি অনর ভাগত আই যায়গই সোয়াবর টাল, জানি রাইবে এক অক্ত জোহরর নমাজর সমান অই ন ফারিবো। নমাজ ইবা এত বড় এবাদত, নমাজ ইবা এত বড় গুরুত্বপূর্ণ এবাদত। আঁর জওয়ান ভাই অলরে হইদ্দি, মুরব্বি অলরে হইদ্দি, মা বইন অলরে হইদ্দি, এই নমাজর ব্যাপারে যত্নবান থাইবেন, নমাজর ব্যাপারে সতর্ক থাইবেন, নমাজর ব্যাপারে হুঁশিয়ার থাইবেন। নমাজ ছাড়ি দিবার মতো হনো যুক্তি নাই, নমাজ ছাড়ি দিবার হনো ব্যবস্থা নাই। সমস্ত এবাদত বেগ্গিন বড়, নমাজ বেগ্গিনত্তুন বড়। আঁত্তে বউত ভাই অলে ফুছার গরে, হয় দে হুজুর, মেরাজর নমাজ হ রকাত? কিয়র নমাজ? আবার ইন ফুছার গরে দে হন্নুনে হইত না, হুজুর নমাজ সালাম ন গরে উনি। এডে দুইয়ান উত্তর অনত্তু বুঝিতে অইবো। ইবা যদি নমাজ সালাম ফরইন্যা অইতো, তো মেরাজর নমাজ হ রকাত ইতে তো হইতে, এতদিন ফরে কা ফুছার গরের ইতে? মনে মাত্র? হ্যাঁ? ইবা বাজাইন্যা জোয়াব দিদ্দে উত্তর ইবা হইলে। তুই যদি নমাজ সালাম ফরইন্যা অইতি, মেরাজর নমাজ হ রকাত তুই ন জানতি নি, এতদিন ফরে আঁত্তে ফুছার কা গরর? এক। যিবা নমাজ ন ফরে ইবা ফুছার গরে দে মেরাজর নমাজ হ রকাত, তো ন ফ, ইন হনে ফুছার গরে দে, যুনে নমাজ সালাম ন ফরে এগুনে। আঁত্তে ফুছার গইল্লে আঁই উত্তর দি দি, মেরাজর হনো নমাজ নাই, মেরাজ অইয়ে দে নমাজর লাই। ন বুঝে ফেললা। হুজুরে মেরাজত যাইয়েরে কি ফাইয়ে দে রবা? আঁরাল্লাই হাদিয়া কি ফাইয়ে দে? জোরে মাতো না। নমাজ, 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 নমাজ। নমাজ ছাড়া আল্লার রসুলে হালিয়া কিয়ামতর ময়দানত উম্মত হিসাবে গরহন গইত্তো ন। কি গরিবেন হন চাই? হাদিস শরীফত আছে, আল্লার হাবিবে ফরমার, কিয়ামতর ময়দানত ফইত্যেক পয়গাম্বর অলত্তে হৌজে কৌসর থাইবো। আঁত্তে স্পেশাল হৌজে কৌসর থাইবো, কিন্তু আঁর হৌজে কৌসরত্তুন অইন্য পয়গাম্বরর উম্মতরে ফানি ফান গরিবার সুযোগ ন দ্যুম। হৌজে কৌসরর ফানি যদি বলে কয়েক ঢোক খাইতে যেতে অয়, 50,000 বছর বলে আর তিরাশ লাইগবো। সুবহানাল্লাহ, সুবহানাল্লাহ। ইন হন ফরিবো না ন ফরিবো? ধরন ফরিবো। এডে কি দুই লম্বর হাম গরি ধরিত ফারিবা না তুঁই? মাতো না। দুই লম্বর গরি ধরন যাইবো না, যাইতো ন, লম্বর ওয়ানত থাহন ফরিবো। আল্লার হাবিবে ফরমাদ্দে, আঁর উম্মত অলরে ফানি ফান গরাইয়ুম। অইন্য পয়গাম্বরর উম্মতরে আঁর হৌজত্তুন ফানি ফান গরিবার সুযোগ ন দ্যুম। সাহাবা অলে ফশ্ন গরের, ইয়া রাসূলুল্লাহ, কোটি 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 জনসমুদ্র, এত বড় ময়দান, পয়গাম্বর অল বেগ্গুন থাইবো, পয়গাম্বর বেগ্গুনর উম্মত অল থাইবো, অনর উম্মতরে অনে চিহ্নিত কেনে গরিবেন? আল্লার হাবিবে ফরমাদ্দে, আঁর উম্মতে দে নমাজ ফরিবো, নমাজর লাই অজু বানাইবো, অজুর অঙ্গ অক্কল এমন ভাবে চক চক দক দক গরিবো দে, মাঢর যে মাথাত থাইবো থাহক, আঁর উম্মতরে চিহ্নিত গরিত ফাইজ্জো। তইলে মাতন না ভাইয়ল, আল্লার হাবিবে কিয়ামতর ময়দানত আঁরে উম্মত হিসাবে চিহ্নিত গরিবাল্লাই নমাজ লাইবো না ন লাইবো? লাইবো না ন লাইবো? ইবা হাদিস শরীফত্তুন দিলাম, আর উগ্গা কোরআন শরীফত্তুন ফুনন। আল্লাহ পাকে কোরআনে পাকর মইধ্যে বয়ান গরের, বেহেস্তি অলরে যেত্তে বলে বেহেস্তত দি ফেলাইবো, জাহান্নামি অলরে যেত্তে বলে গাইট্টে গাইট্টে জাহান্নামত নিক্ষেপ গরিবো। জাহান্নামি অলে সরাসরি বেহেস্তি অলর হাছে, বেহেস্তি অলে বলে সরাসরি জাহান্নামি অলর হাছে উগ্গা ফশ্ন গরিবো। আল্লার কোরআনে আলোচনা গরেদ্দে, বেহেস্তি অলে ফুছার গরিবো, "ما سلككم في سقر؟" ও জাহান্নামত গেইয়্যে দে মানুষ অল, হঅ না, তোরারে হন জিনিসে জাহান্নামত লই গেইয়্যে, হন কারণে তোরা জাহান্নামত গেইয়্যস, হন দোষর কারণে তোরা জাহান্নামত গেইয়্যস? আঁরা তো বেহেস্তত থাইতে যে তোরাত্তে জাহান্নামত কা যন ফইত্তো? আঁর আঁরা কা বেহেস্ত বাঁইত আইল্লাম, তোরা কা জাহান্নামত যন ফইল্লো, তোরা এক্কানা হঅস না, হন দোষে তোরা জাহান্নামত গেইয়স? জাহান্নামি অলে বলে উত্তর দিবো, দোষ আঁরা বউত গইজ্জিলাম, যেগিন হারনে জাহান্নামত আইলাম, নাফরমানি আঁরা বউত গইজ্জিলাম, যেগিনর হারনে জাহান্নামত আইলাম, মালিকর হুকুমর অমান্যতা বউত গইজ্জিলাম, যেগিনর হারনে জাহান্নামত আইলাম। সমস্ত দোষ অলর বড় দোষ, মারহা মারা দোষ, 1 লম্বরর দোষ, যিয়ানর হারনে আঁরা জাহান্নামত আইলাম। আল্লার কোরআনে ফরমাদ্দে, لم نك من المصلين। ওরে দুনিয়ার মইধ্যে আঁরা মুসল্লি ন আছিলাম, তোরা মুসল্লি আছিলি, এতল্লাই বেহেস্তত গেইয়স, আঁরা মুসল্লি ন অনর হারনে জাহান্নামত আইলাম। বেদিয়েরে যে খুশি অইয়্যে, মাশাআল্লাহ, আল্লাহ পাকে তারে বেশি বেশি খুশি রাহক। ইতা আমিন ন হঅ, তুই তো খুশি অইলে হতা লাভ কি? আজিয়া ইবারে দি ফেলো না, হালি অনল্লাই গত্তে অইবো দি ফেললে। আমার ন মাতে কা? হাদিস শরীফত আছে দে, হনো উগ্গা যুবক, জোয়ান ফোয়ায় বুড়ারে সাহায্য গইজ্জে। বুড়ারে কি গইজ্জে? সাহায্য মানে গাড়িত উইট্টে দে, বউত জোয়ান অল তো সবুরে আমি, আওয়াজ করে এসছি না? হ্যাঁ? আচ্ছা। বউত জোয়ান অল আছে দে গেয়াত উডে দে হডে। মান ন মাতর, হুজুর আইস্যে বুলি হইয়ের। গাড়ির মইধ্যে নিচর মিক্কা জুরে। কিল্লাই? মুরব্বিরে সিট দঅন ফরিবো দে। মান ন মাতর? কেন গরে? ন দেহে। বুড়া মানুষ হয়, জাতিকে চোগে চোগে অইলে সিট দঅন ফরিবো, এতল্লাই তো জুরনি জীবনত ন যা দিন যাই ফেলা দিছে। আর ভাইও না? এহন কেন গরিবো? হনো জোয়ানে হনো বুড়া মাইনষরে সাহায্য গইজ্জে, সাহায্য মানে সহযোগিতা গইজ্জে। গাড়ির সিটে লই দিয়ে, যে হনো ডইল্যা ধইজ্জে, সাহায্য গইজ্জে। ইবা হনো ওস্তাদ ন, পীর সাব ন, বাপ ন, দাদা ন, ও ন, নানা ন। নানারে তো নাতিয়ে এন গরিবো, ওস্তাদরে তো ছাত্তর এন গরিবো, পীর সাবরে তো মুরিদে এন গরিবো। কিল্লাই গইজ্জে দে, বুড়া দে। খেয়াল গরি হঅ না, ইয়ানর ফরে আর হতা শেষ। কিল্লাই গইজ্জে দে? কিল্লাই গইজ্জে দে? বুড়া দে। আর কিছুল্লাই ন। এই মানুষ ইবা যেত্তে বলে বুড়া অইবো, আল্লার হাবিবে ফরমার, হনো এক্কান জাগার মইধ্যে ফাঁসি গিয়ে গই, তারে সাহায্য গরনর দরকার আছে, ফরিবেশ নাই সাহায্যর। আল্লাহ তাআলা এই জাগার মইধ্যে বলে ফেরেস্তা নাজিল গরি তার সাহায্যর ব্যবস্থা গরি দিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ পাকে আঁরারে আমল গরিবার লাই তৌফিক দঅক। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه ونور عرشه محمد وآله وأصحابه أجمعين. السلام عليكم ورحمة الله.